นี่ก็เป็นภาพบริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย หม่องนี้คือศาลาเด้อ ศาลาริมน้ำพุง ยามน้ำขึ้นก็มายืนในศาลา ครับ เป็นตาย้านได้ เบิ่งแล้วก็คือสิผุพังลงมาหนึ่งแดงศาลานี่นะ เดี๋ยวเบิ่งทางใต้ก็นี่เด้อ เสียวอยู่เด้ มายืนนี่ก่อน ข้างหน้าก็เส้นฝายน้ำล้น เสียหายนี่ ส่วนมากก็จะเสียหายแล้วเด้อพี่น้อง เนื่องจากฝนตกน้ำหลาย มื้อนี้น้ำบ่หลายเด้อมื้อนี้ อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย เรียกว่าฝายน้ำล้น น้ำตกก็แม่นมื้อนี้ แล้วพวกนี้เป็นต้นสำสาเด้อ ต้นหนึ่งเด้อ ต้นสำสาต้นหนึ่งครับ มานี่ก็มีต้นสำสาต้นหนึ่งเลย สองครับ อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย มีน้ำบ่หลายอยู่ เดี๋ยวก็หลายเดี๋ยวก็น้อยพี่น้อง น้ำพุงเต่างอยนี่ แน่บ่ได้ แต่ว่าฝนตกก็หลาย มีน้ำบ่หลาย ถ่ายจากมุมสูงเลย ลงไป เข้าไปถ่ายใกล้นี่เห็นในป่าเลหิน คือหินมาไม่มีเลย ใกล้เลย เข้าไป เดี๋ยวนี้ก็เห็นสะพานตะกี้แต่เก่านี่ สะพานโบราณว่าง่าย สะพานแต่เฮิง ตั้งเฮิงเลยสะพานนี่ ไม่น้อยปีได้สะพาน ไม่ต่ำกว่า 40 หรือ 50 ปีเลยสะพาน ไม่ต่ำกว่า 50 ปีสะพานบ้านเต่างอย เดี๋ยวไปก็เห็นหมากไม้พี่น้อง หมากกุ้ม หมากกุ้มได้นี่ หมากผักกุ้มพอนี่ หมากผักกุ้มดกแท้นี่ หมากอันนี้คนบ่ได้กินได้พี่น้อง หมากผักกุ้ม แต่เขาเจ้าสิเอายอดมาได้ไปเฮ็ดต้มผักกุ้ม นี่เรียกว่าหมากผักกุ้มเลยพี่น้อง อันนี้ หมากผักกุ้มนี่ที่อยู่แถวน้ำพุงนะ หมากอันนี้ แต่ว่าคนบ่ได้กินคนได้นี่ เป็นหมากคนเบิ่งซื่อๆ บ่มีไผกินจักเทื่อ แต่ดกนะ เบิ่งหมากมันจะกิน จะกินบ่ได้นะ บ่มีไผกินของมัน ดกแต่ใต้ ได้ฮอดเทิง บ่ได้หมากผักกุ้ม หลายได้ยาก แต่แม่นกินเป็นนี่บ่มีแล้ว อันนี้มันคนกินบ่เป็นพี่น้อง หมากผักกุ้ม กินได้แต่ยอดได้ ยอดเอาไปเฮ็ดส้ม เฮ็ดส้มได้คืออยู่ ส้มผักกุ้มเขาเจ้าว่า นี่ละผลไม้ เป็นแล้วคนไม่กิน บ่ให้ไปกินได้หมากผักกุ้ม น้ำก็แห้งมื้อนี้ น้ำพุงบ้านเต่างอยนี่แห้งนะ บ่หลาย ตอนเช้าวันที่ 5 แล้วมื้อนี้ พามาชม มื้อนี้พามาชมน้ำตก หรือว่าฝายน้ำล้น บ้านเต่างอย บรรยากาศครับ อากาศเย็นยังบ่ฮ้อนเลยมื้อนี้ แต่เก่าฮ้อน มันฮ้อนมาหลายมื้อแล้ว มื้อนี้อากาศเย็นแล้วบ่ฮ้อน